স্টার্ট অই গেছে। বিসমিল্লাহির রহমানির রহিম। Welcome to Sylhet to London. দেশ, দেশর বাইরে আপনারা যে যেখান থাকি দেখরায়, আমরা আছি এখন দশকর্মা গাঁও ডালার পাড়। আসলে সকাল থাকি বিরাট অঙ্কে মাছ মরে, তো চিন্তা করলাম বাড়ির কান্দাত যে জায়গা, তো আমরা ফরজ মনে যেন আপনারারে দেখাইতাম। মাশাআল্লাহ, সকলে শেয়ার দিয়া আরো মানষরে দেখানির সুযোগ করবো। আমরা চেষ্টা করমু, রোদির মাঝে আমার কাছে লাগে অনেকটাও হইতে পারে, টেম্পারেচার তো খুব হাই। আর সাউন্ডটা ঠিক আছে নি? একটু কমেন্ট করিয়া কইবা প্লিজ, মানে মেক শিওর আমরা সাউন্ড ঠিক আছে নি। পাইছি এখানে। আসসালামু আলাইকুম ভাই সাহেব। ভাই। ভালা আছেন নি? ও ভাই, ভালা আছি। ই রোদির মাঝে এনে কিতা কররা? মাছ মাররাম রে ভাই। মাছ মাররা নি? মাছ কইছে? মাছ তো ভাই, করা এই দুই বেলা। কোন বেলা তাই মাছ মাররা? আমি প্রায় 11টার সময় মাছ মাররাম। সকাল 11টা থাকি? হয়, হয়। মাছ কেমন মরে? মাছ মরে না। তা কি জাত মাছ মরে? এটা হাজারা হাজি, রোজনা, কাপু, উটার উটার সদা মারছি। বুঝছি, তো আমরা ওই দিকে গেলে আরো মাছ দেখতাম পারবো। দেখতে পারবা। এই গরমে করে না, না সাঁতার না? তা আমরা না। গরমে এটা সদা হরিয়া যা। হরিয়া যা না? হয়, হয়। ওকে, thank you very much. আসলে আমরা কন্টিনিউ দেখাইমু, এখানো মাছর বেশি ভিড়, আমরা যাইমু ইনশাআল্লাহ। সাউন্ডটা ঠিক আছে নি? কেউ কইবা, কমেন্ট দেখা যার নি? Make sure sound ঠিক আছে নি? আচ্ছা, জানাইবা প্লিজ। এটা মাছ মারছো নি? কই মাছ? মাছ বাইর দেওয়া হয়েছে। বাইর দেওয়া হয়েছে নি? এটা তো মাছর দরকার বা। মাছ অন্য দরকার আছে। আপনারা কে কোন জায়গা থাকি দেখরায়, আমরারে কমেন্টর মাধ্যমে জানাইবা প্লিজ, মানে কোন জায়গা থাকি দেখরায়। কিতারো লন্ডনি মাছ উছ মারছো নি? দেখি চাই। মাছ দেখাই গো। এটা তো হকল জাত মাছ। ই মাছ ফালাই দিবে, ফালাই দিবে, ফালাই দিবে। ই মাছ পড়ি যিবো, সব যাইবো কি? ই মাছ কত অইল ধরি মাররায়? কতক্ষণ টাইম লাগে? 1 ঘন্টা অইবো। 1 ঘন্টায় না মাছ? ওই কান্দাত আইয়া কও, তোমার বশির ভাইয়ে দেখবা। 1 ঘন্টা অইবো। 1 ঘন্টা অতরা মারিছে। বুঝছি। তা আপনে তো প্রফেশনাল মাররা না, এমনে শখে আইছেন। শখে আইছি। আর কি বড় মাছ আয় না নি? মানষে কোন বেলা থাকি মাররা? সকাল থাকি। সকাল থাকি। আসলে আমরা এখনো খালি গ্রামর মানুষ মাতাইরাম। আস্তে আস্তে অনো দেখরাম যে বহুত দূর দূরান্ত থাকি মানুষ আইছইন মাছ মারতে। খানি নি লই যাচ্ছি। খানি নি লই, ওই দেখো, আমরা এলাকার দুনিয়ার রাজা আছি। টকি কি লাগাইয়া? টকি লাগাইয়া ভাই, এটা অবস্থা খারাপ। টকি কি লাগাইয়া, অবস্থা খারাপ। ওই তো এক টানে আনছি 11টা মাইয়া বাউশ। চাটা খাইরা, কেমনে বাউশ কিতা 11টা মারছি এক টানে। এক টানে দেখি, ও মাই। এটা দিয়ারছি, অনো রইছে নি? ইনো কিতা? ইনো তো খালি। আই দিন লইয়া আরো কেউ তো তুলবাই নে। কেউ মাছ দেখবাই নে। আমরা কেউ তাই মুজা মাছ, আমরা তো মিলা কিতা করি? কিতা আল্লাহর রসুলর দোয়াই? মানে দেখতা না তো। আমারে ঘুষ দিছে রে, এখনো মুখ তুলতাম না করি। আমরা এলাকার দামান সকলে বডি দেখলে চিন্তা করবো। কেমন মাছ মারলা? আপনি কোন জায়গা থেকে আইছেন কইবা নি? তো গড়গড়ি থাকি। গড়গড়ি সব থাকি। গড়গড়ি। তো সব গড়গড়ি। না, আমি দেখছি মোটরসাইকেল ভাই, তাই বহুত মানুষ আইরা। এ, নৌকা আইনা দাও, তোমরা নৌকা আইনা দাও। আসলে সকাল থাকি মাছ মাররা, কালকে আমি বাজারো দেখছি প্রচুর মাছ লইয়া তারা গেছে। আমি একটা পোস্ট করছি আমার পার্সোনাল পোস্ট থাকি। আবুল হাসনাত নি? আর নি মাছ? ইয়া, what's up? এই মাছ কই? ইটা জেত্তা মাছ নি? মাছ কই? মাছ দেখাও। কিতা, তোমার নাম কিতা? তুমি অত আসি কেনে? হ্যাঁ? ও আইছো নি তুমি তাই? ইনো কিতা? ইটা কি জাত মাছ? দেখি। আরো কার দেখো, এসকালে শুরু করিয়া পিটুনি নি। মাছ দেখা তো। আমরা তো মনে হচ্ছে মাদিরা। হ্যাঁ? কে আছে মাদিরা? ক্লিয়ার নি ভিডিও? কতজন ভিউয়ার্স? আমরা আসলে কন্টিনিউ দেখা যাইবো। আপনারা আমরার লগে থাকবা। বাড়ি যাই, এটা আওরর মাছ। বলানি। দেখলাম না, ও উঠি, উঠি দিন। ও, একটা খেয়েও দিবা, দেখিলাই তোমার খেয়েও মাছ আনি। কেমন আছে তা? বাটা দিবে। ইখান থাকি তো না উঠলে। ও, ভাই সাহেব, না উঠি। ও, ভাই সাহেব। না, বুড়ি যিমু। ওখান থাকি দেখায়। ও, সুজাউন, তারা যাইরতে। এটা তো সকলে দেখি আর সেমা দিরা আর কি। সেমা দিরা চেষ্টা করে। অবভিয়াসলি মাছ মারে লাগিয়া সব মানুষ জানে। ডেফিনেটলি মাছ মারে। এই ভাই একলা একলা, একলা একলা সেমা দিলে এরা মাছ হারাইলে। কি কামড়া না? ভাই সাহেব, আমরারে নাও তুললে ভাই একবার লইয়া যাইতে রে। না, ওখান থাকি দেখা যাইতো। নৌকা তুললো, হেরার নৌকা তুললো, হেরার। আবুল আছে কই? ও, বাসু, নাটক, তারা নৌকা উঠি। না তো স্যার। মাতো চাই। আপনি একলা নি মাররা? জি, আমি একলা। আপনার গ্রামের নামটা কি? মাতো চাই। আমার নাম সাইলা দত্ত। সাইলা দত্ত। ইয়ে কেন অত মানুষ দরকার নাই। জি না, জোর করে। আল্লাহ মিলে গেছে, কিছু করার নাই। জি না। তোমার গ্রামের নাম কি? সাইলা দত্ত। আচ্ছা, আচ্ছা, ঠিক আছে। Thank you. এখন ঠিক আছে। কি সাউন্ড আছে? আইনি দেখিস। Hello, hello. দেখিস, আমরা একটু কমেন্ট জানা নাই, জানি আমরা সাউন্ডটা ঠিক আছে। সাউন্ডের সমস্যা করে। আমার মাত কম, দেখি মাত। দিয়ে আনেন দে, মাতো। Hello, hello. তো আমরা ওদের মাঝে কমেন্টও ভালা লাগছে, পড়তে পারলাম না। কই জানি একটা কমেন্ট করিও যেন সাউন্ডটা ঠিক আছে নাকি। হ্যালো। Sound ভালো, হ্যালো, সাউন্ড ঠিক আছে নি? কোনো ভিউয়ার্সে কষ্ট করে কইবা নি যেন সাউন্ডটা ঠিক আছে নি? মানে, মাতটা ক্লিয়ার নি, ভয়েসটা ক্লিয়ার নি? হ্যালো? তুমি মারছো? Hello, hello, microphone testing. সাউন্ডটা ঠিক আছে নি? কেউ কমেন্ট করি কইবা নি, প্লিজ? আমরা অ্যাডমিন ভাই অকল কে আছইন লগে? হ্যাঁ? সাউন্ড ওকে নি, প্লিজ কইবা। হ্যালো, হ্যালো, সাউন্ডটা ক্লিয়ার নি? একটুকটা জানাইবা, প্লিজ। ক্লিয়ার নি? ঠিক আছে sound? Hello, hello, microphone testing, hello. খান্না উঠা, না, খান্না উঠা না। ঠিক আছে? ওকে, আশা করি আমরা সাউন্ড ঠিক আছে। ভাই, কিতা যাইরা কিনি? না, না, মাছ মারতাম। কত বেল ধরি মাররায়? কইয়া যাও। 2 ঘন্টার তনে। একটা দাতা মারিয়া যাও, হ্যাঁ? 2 ঘন্টার তনে। মাছ উঠছে নি বাক্কা? উঠছে, উঠছে, উঠছে। কোন জায়গা থাকি আইছো? গড়গড়ির তনে। গড়গড়ি থাকি। ওকে, thank you very much. ও, না, আমরা বড়রে মাতাইমু এবলা। আমরা এলাকার বড় ভাই, হ্যাঁ? চ্যানেল ও ভাই চাও বা দেখবায় নে। রাইত ঘরো গিয়া। ও বড়রে দেখাও রে। আমরা সাইল্লাগাঁওর বড়, বিশিষ্ট বড়। আসসালামু আলাইকুম। বড় ভাই, ভালা আছইন নি? ভালা আছি। কিতা কররা আজকে? কোন নিয়তে আইছো বার অইয়া? আইজ সকাল তনে বারাইছি, মাছও মোটামুটি খারাপ না, ভালাউ মারছে। কটা থাকি আইছো? 6টা তনে আইছি। সকাল 6টা থাকি। তো ই পর্যন্ত কেমন মাছ অইছে? মারছি মোটামুটি খারাপ না, ভালা। ওই এখন তো দুই কলই দিছি। বাড়িত নিছো কিনি? দুই কলই। অত মাছ মাইরা কিতা করতা? বিয়া শাদিও তো করছো না, বলে করিছো? বিয়া শাদি করি দিছি। বিয়া করিছো? অবশ্যই বিয়া শাদি, লকডাউন। লকডাউন ওখানে? লকডাউন করিলিছে আখতা ধরি হঠাৎ। হউ না, ও ভাই কিতা কইন খরচ? কিতা কউক্কা, ছোট ভাই ইতা ঢং কররা, ছোট ভাই ফান কররা। আর আপনারা সকলে আস্তা এলাকার মানষে কেনে বড় কইয়া ডাকইন? তে মায়া করি ডাকরা সবাই আমারে, মানে বড় ভাই, বড় ভাই। বড় ভাই হিসাবে। বড় ভাই হিসাবে। Okay, thank you very much. আমরা আসলে বড় ভাই সাক্ষাৎ লইলাম। ই নদীর নাম কিতা কইতা পারবা নি? না, এটা আমি এটা কইতা পারতাম না। এটা আমার জানা মতো না। জামাইকাটা হাওরর মাথা, ডালা। আমরা আছি জামাইকাটা। ই দিদার ভাই, ভালা নি? অত দূর থাকি মাছ মিলের নি? তোমার সাক্ষাৎকার লওয়াটা জরুরত আছিল রে বাবা, আগুয়াও। আমরা আসলে, আমরার বিশ্বনাথ বারা দুবাগর খুব পরিচিত একজন মানুষ, বাক্কা দূর থাকি আইছইন, আমরা কুটুম অকল। মাতাইমু আবলা, ইয়া আল্লাহ। আমরা দিদার ভাই, আসসালামু আলাইকুম ভাই সাব, ভালা আছইন নি? ওয়ালাইকুম আসসালাম ভাই, ভালা আছি। কিতা কররা? আপনি তো বিদেশি মানুষ, ইটা শখে নি মাছ মারা? অবশ্যই শখে রে ভাই। কেমন মাছ মারছইন? মোটামুটি মারছি, খারাপ না, আলহামদুলিল্লাহ। বুঝছি। ইখান থাকি কতখান দূরে আপনার বাড়ি যেনে? বাড়ি তো মিনিমাম 8 কিলো, 8-9 কিলো অইলে অইযিবো। বুঝছেন? 8-9 কিলো, 10 কিলো দূর থাকি আইছইন। তো অত দূর থাকি আইছইন, তো আপনারা মেহমান কেউ চা টা খাবাইছইন, অফারও করছইন না? ওই খাবাইছইন ভাই, খাবাইছইন। খাবাইছইন, না খাবাইলে ভাই, ইনো মেহমান তো তুমিও আছো, আরো আমার মেহমান আছইন। আচ্ছা, আমরা বাড়ি কান্দাত আছে, আপনারা চা খাইবার দাওয়াত। আর ইটা শখে, একমাত্র শখে আওয়া, বুঝছো নি? ঠিক আছে, না উঠতেন শিয়ালি। আচ্ছা, ঠিক আছে, আমরা আসলে শিয়ালিন ভালা আছইন নি ভাই? কন্টিনিউ দেখা যাইমু আপনারারে। মারছি, মোটামুটি ভালা মারছি। এক কলই মারছি, আরো দুই কলই অইবো। কলই ভরি লিছি। ও কলই ভরি লিছি নি? এক কলই দিয়া ফাটাই লিছি। মাশাআল্লাহ, হিগুত কিতা? ও তো মাছ। কি জাত মাছ আয় বেশি? তো রাইয়া বাগরি এর পরে জই। ইনকে সকালে দেখলাম যত মাছ লইয়া মার। মানে সকালে তো আমি আইতাম পারছি না। হয়। ও কলই, কাকড়াইন। ও কলইটা দেও। ও, আমি দেখাইলাম, আমি দেখাইলাম। ও, শোনা আমার। দুই কাকড়াইন, এক কাকড়াইন ফাটাইছি। বাড়িত ফাটাইছইন নি? দেখাইল যার নি? কি জাত মাছ? একটা, ও দেও, এটা তো মাছ আছে খাইলারা, এটা আবার একবারে ফ্রেশ, আওরর মাছ। এটা খুব, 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 খুব মজার মাছ। বহুত মানুষ শখে আইছইন, সকলেও বিজি মাছ মারার। মাশাআল্লাহ, আপনারার কিলা লাগের দেখিয়া একটু কমেন্ট করিয়া জানাইবা। আসলে রোদির মাঝে আইছি, আপনারারে থুড়া বিনোদন দিতাম, আর আমরা এলাকার দেখাইতাম চাইরাম যেনে কিলা মাছ ধরা হয়। আরো পানি যেবলা হুকাইবো, আরো বেশি মাছ ধরবা। খেয়াল? আসসালামু আলাইকুম, দেশ বিদেশর ভাই বইনাইন, আশা করি আপনারা সবাই ভালা আছইন। আমরা আছি এখন সিলেট বিভাগর বিশ্বনাথ উপজেলার দশকরর লাস্ট বর্ডার, ওখান থাকি, ভালা নি, ওখান থাকি জগন্নাথপুর স্টার্ট অইছে, আর বিশ্বনাথর লাস্ট বর্ডার, বিশ্বনাথ ওখান থাকি একবার লাস্ট বর্ডার শেষ অইছে, আর জগন্নাথপুর স্টার্ট অইছে। সো ওইখানেও দেখতা পাররাম আইজকু থাকি, সকাল থাকি লইয়া মাছ মরা স্টার্ট অইছে। এখানো প্রতি বছরও প্রায় প্রচুর মাছ মরে, আর এবং আবরা বাজার কইন, বিশ্বনাথ কইন, ফিরো বাজার কইন, সব জাগাতেই কিন্তু মানুষ আইরা। এখনো দেখা গেছে, আমরা মাতছি যেনে 10 কিলোমিটার। ইতা কি জাত মাছ রে ভাই? কত সময় ধরি মাছ ধরায়? কত সময় ধরি মাছ ধরায়? মাছ তো এক ঘন্টা অইবো। এক ঘন্টা? ও, জি। কি জাত মাছ মরে বেশি? তো ফুটি, বাগড়া, টাগড়া। বাগড়া, টাগড়া। জি। এক ঘন্টা ধরি? জি। ও, কতদিন ধরি মাছ মরে? মাছ তো ধরি আজ তো 2 দিন। 2 দিন ধরি? জি। প্রতি বছর মরে নি? জি, প্রতি বছর। ইতা প্রতি বছর কি জাত মাছ মরে বেশি? ইতা তো আমরা ছোট মাছ জাল, ছোট মাছ মিললে, বড় জাল অইলে বড় মাছ। বড় মাছ। জি। শেষ নি আজকুর লাগি? জি না, আরো মারমু। আর ইতা কতদিন ধরি রইবো? আরো বেশি না, 4-5 দিন। 4-5 দিন বাদে শেষ অইযিবো। শেষ। জি। তো 10 কিলো, 12 কিলোমিটার দূর অইতা কি আইয়া মানষে শখে জানে যেনে মাছ মরে, মানষে শখে আইয়া মাছ মারের উড়াল জাল দি, ওই দুইও ছোট ছোট বাইচ্চাইন্তেও সেমা দিরা, মরবো কি বাঁচবো। আমরা আগেদি যাই, অউ হনো গেলে আমরা দেখতাম পারমু আরো বড় মাছ। বড় মাছ মরের, কিন্তু একটা কথা, ভিউয়ার্স ভাই বইন অকল, বড় মাছ পাইলেও না জানি কেউ খাইলিবো, না জানি না কিতা কেউ নিবোগি না কিতা, তারা বড় মাছ পাইলেও কেউরে দিয়া বাড়িত দিলাইন, নিয়া রান্দিয়া খাইলিতা, বুঝছইন নি? এর লাগি বড় মাছ দেখাই যার না। না, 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 হারাই দিন। অইলো গিয়া কথা, বুঝছইন নি? আমরা নু ফেকে দিয়া আইট্টা আইট্টা যাই। গড়গড়ি থাকি। আপনার নাম? ফারুক আহমদ। ও, কত সময় ধরি মাছ মারা? সকাল থাকি। কোন সময় হুনছইন যে না ইখানো মাছ মরছে, মরের? আজকে 3 দিন ধরি মরের মাছ। আচ্ছা, ইখানো মাছ মরার কারণটা কিতা? বিশেষ কারণটা কিতা? ইখানো প্রত্যেক বছরও মাছ মরে, মানে প্রত্যেক বছরও মাছ মাইনষে মারে, উড়াল জাল দি বা উতার জাল দি মারে। মানে কোন সাইডর, কোন সাইডর নালা আইছে বা পানি আইছে বা কোন সাইডর, কোন এলাকার, কোন আওরর মাছ মিলে বেশি? ইটা আইছে তো শালদনির, জামাইখাটার আওরর, এর বাদে সুরমা গাঙ্গর মাছ ইয়া লামে ভাই। আচ্ছা, জামাইখাটা আওর আমরা ছোটমান থাকি হুনছি জামাইখাটা, জামাইখাটা। হ্যাঁ। জামাইখাটা আওর কেনে নামকরণ করা অইছে? জামাইখাটা আওর ইটা জানি না। আমরা হুনছি যেনে ছোটমান থাকিও যেনে জামাইরে কাইট্টা মন ফালাই নিছে, অউ মান থাকি মনে জামাইখাটর আওর। জি, জি। তো ধন্যবাদ। কি জাত মাছ মারলাতে? ইটা খাইলারা, এর বাদে বাগরি। খাইলারা, বাগরি। বাগরি, এর বাদে সোয়া বাগরি, উতা, ফুটি, টেংরা, বাইং। বুঝছনি? সালাম আলাইকুম। আমরার গ্রামর বড় ভাই, কিতা খবর, ভালা আছইন নি? জি, ভালা আছি, আলহামদুলিল্লাহ। কোন সময় ধরি আইছইন মাছ মারাত? আইছি তো সকাল থাকি। সকাল থাকি। এমনে তো মাছ উছ মারা অয় না। জি, সিলেট টু লন্ডন সকল ভিউয়ার্সরে আমরার এই ডালার মাছ মারার পক্ষ থাকি আপনাদেরকে আন্তরিক অভিনন্দন। আর বিশেষ করে অভিনন্দন জানাই এই পেজের অ্যাডমিন জনাব শের আলিম সুমনকে। এবং ধন্যবাদ ভাই আপনারে। আর ভিউয়ার্স অকলরে কিতা কইবা, আপনারার গ্রামো ইলা একটা প্রতি বছর কিন্তু মাছ মরে, কিতা কইতা চাইবা? তারারে দাওয়াত দিবা নি, নি না আপনারা নিজে নিজে খাইলিবা? ইনশাল্লাহ, ইটা উন্মুক্ত জাগা, ইখানো প্রতি বছরই মাছ এমন টাইমে ধরা পড়ে প্রচুর পরিমাণে এবং প্রত্যেকের চাহিদা মতো মাছ ধরা পড়ে। আর আমরা একটা উৎসবের মাধ্যমে, আমেজের মাধ্যমে এই মাছ ধরায় সবাই অংশগ্রহণ করি এবং আশপাশ প্রায় 20 থেকে 25টি গ্রামের মানুষ এখানে আসে মাছ ধরার জন্য। এটা উন্মুক্ত জায়গা, আপনারা ইনশাল্লাহ আগামী বছর বা এবারেই বেশ কয়েকদিন মাছ ধরা পড়বে, আপনারা এখানে এসে মাছ ধরতে পারেন, আপনাদেরকে আমন্ত্রণ জানালাম। আচ্ছা, কি জাত জাল দি মাছ ধরইন বেশি ইখানো? আমাদের এখানে আপনারা দেখতে পাচ্ছেন যে উড়াল জাল, তারপর আছে বেল জাল, সিটকি জাল, গলফা জাল, এক এক সময় এক এক জাল দি। ফলো দিও মাছ মারইন নি? হ্যাঁ, হ্যাঁ, অবশ্যই ফলো দি মাছ ধরা হয় এবং পানির শেষ টাইমে ফলো জাপ হয়। ফলো জাপের মাধ্যমে আপনারা দেখতে পাবেন গোয়াল, বাউশ, রৌ, সব ধরনের মাছ মারা যায়। ধন্যবাদ ভাই, আর ভালা থাকবা। ধন্যবাদ সিলেট টু লন্ডন সকল ভিউয়ার্সদেরকে এবং শের আলিমকে। ভালো থাকবেন। ধন্যবাদ সবাইকে। সো ভিউয়ার্স ভাই বইন অকল, আমরা জানতাম পারলাম আমরা অউ গ্রামর একজন ভাই, তো তাইন কইরা আমরা আইয়া মাছ মাইরা খাউক্কা। ইখানো কিন্তু প্রফেশনাল কেউ নাই, যারাও আছইন গ্রামর শখে আইছইন। শখে আইছইন, সব যে যেখান থাকি আইছইন, শখে আইছইন মাছ মাররা। আর যারা মাছ পাইরা কিন্তু খুব সুন্দর লাগে। আপনারার ইচ্ছা অইলে আইউক্কা, বিশ্বনাথ ফিরো বাজার থাকি দশকর ইউনিয়নো আইয়া সালিয়া গ্রামো আইবা। আসলে লাইভো হামাইলেও একটা না প্রবলেম হয়, কেউর ফোন আয় বা কেউর কিছু প্রবলেম হয়। সো আসলে সকাল থাকি প্রচুর মাছ মারছইন মানষে, বড় মাছও আছে, খাইলারা, ফোনা, ফুটি, বিভিন্ন ধরনের মাছ। কিন্তু আপনারা জানইন, বন্যার কারণে অনেক মানষর ফিশারি থাকি মাছ আইছে, আওয়ার কারণে কিন্তু অত মাছ মরে। প্রতি বছর কিন্তু ইখানো মাছ মরে, হয়তো বা ফলো দি মাছ মারইন, পানি কমলে ফলর এক জাপটা হয়, আর পানি থাকলে উড়াল জালর একটা জাপটা হয়, মানে মাছর উপরে মাছ আর যাইতা না। চৈতন্যনগর থাকি সালিয়া থাকি আর মাছ আর যাইতা না। কিতা করো ভাই? ভালা ভাই। বালা নি? দেখরাম বুতুল উতুল, বুতুল দি কিতা করইন? মাছ মারা। মাছ মারা নি? কত সময় ধরি? 2 ঘন্টা ধরি। 2 ঘন্টা ধরি। কিজাত মাছ মারলায়? সব তো মাছ আছে কলইত। কলইত আছে নি? রইছে নি? না বড় মাছ পাইছো, দিলাইছো বাড়ি? না, দিছি না। দিছো না নি? না। তো ই বুতল দি কিতা করো নি কিতা? বুতল দিয়া তো মাছ মারাম। চলে আর কি। আমরা মাছ খাইতাম কিলা, খালি সকালে দেখা খাই মজা আর। ভিউয়ার্স ভাই বইন অকল, ওই দেখউক্কা মাছ। দেখি আনো চাইন। দেখি যাই। ওই দেখউক্কা, ইটা ক ঘন্টায় মারছইন? 2 ঘন্টা। 2 ঘন্টা দিও খোলাই নি? না, আইছি না আমরা, খালি অক্সিজেন। আচ্ছা। পানির তলে দেখা যায় না। দেখা যায় না, বলা। ও বড় বড় মাছটা লও চাইন, আর দি। দেখিও ফালাইও না। ইটা না, ওগু। ওগু। ওডা, ওই দেখো, ইটা কিতা, ইটা কিতা মাছ? ইটার নাম মিরকা। মিরকা। ইটা খাইলে কিতা অয়? ইটা খাইলে আর কি স্বাদ পাইলায়। স্বাদ পাইলায়। ফাল মারি ধরছো না ইটা? জি না, ইটা উড়াল জালো উঠছে। উড়াল জালো উঠছে। সেমায় না উড়াইয়া? এমনে টানে। টানে উঠছে। আচ্ছা, ইটারে কিতা কয়? ইটারে কয় মিরকা। মিরকা নি? না সেমা কয় ইটারে? কোনটারে? এটা দিছো, টান দিছো। না, ইটারে কয় বাটা। মারছো নি আর? বাটা মারছি আরো। বাটা কয় নি? সো ভিউয়ার্স ভাই ও বইন অকল, আপনারা যে যেখান থাকি দেখরা, ইলা একটা সুন্দর জিনিস। আসলে গ্রামর সবাই মিলিয়া কেউ ধররা, কেউ দেখরা, আর সবেউ কিন্তু মাছ ধরাত আইছইন, মাছ মাররা। আমরা নাও দি আপনারারে দেখাইতাম, ট্রাই করমু, নাও দি আর সুন্দর করিয়া দেখাইতাম। ফেকে দি আটরাম। কিতা করা হইছে? শেষ নি মাছ মারা ভাই সাব? আসলে নৌকাত উঠি গেছি, পাটা দইরাম। আসলে আপনারারে দেখাইমু নৌকা দি এখন, নৌকা দি। আমি সেমা দিলে কটা করি মাছ আয়, ধরইন। আসলে সকালে মাছ মরছে নি না এখন মরে? সকাল থাকি মাছ মররা। আর কতদিন বরা চলবো ই মাছ? ইলা তো এই ভাদ্র মাস পর্যন্ত। মানে ই কতদিন থাকবো মানে? প্রায় 2 সপ্তাহ। 2 সপ্তাহ? 2 সপ্তাহ কিতা ওলা সমান তালে কিতা মাছ মরবো নি? একদিন বেশি উঠবো, একদিন কম উঠবো। আচ্ছা, আচ্ছা। একদিন বেশি আর একদিন কম। দেখতা পাররা নাও দি আসলে সেমা দিরা, যেটারে কয় বাটা। উড়াল জাল উড়াইয়া হউ মাথাত একজন আর হউ মাথাত একজন, আপনারা দেখতা পারবা নাও উড়ছে এখন। নাওটা কি সুন্দর করিয়া দেখাইল যাইবো। আর ইখানো যারাও আছইন, কেউ কিন্তু প্রফেশনাল নায়, কেউ, সবেউ শখ মিটাইবার লাগি বা মাছ ধরার লাগি সুন্দর একটা জিনিস আছে, অউ সুন্দরর লাগি আইছইন। আর মাছ ধরলে মজা লাগে, বালা লাগে। ওই দেখতা পাররা একলা সেমা দিলাইরা। আর কমেন্ট করিয়া জানাইবা কে কুন জাগা থাকি দেখরা, আর সিলেট টু লন্ডনো কিতা দেখতা চাইরা জানাইবা। ওই দেখউক্কা আমরার বিশিষ্ট মুরব্বি, আমরার ভাইসাব, উড়াল জাল দি মাছ মারা। ভাইসাব, পাইছইন নি মাছ? কে চাও? ওই দেখউক্কা সেমা দিরা। আমরার গ্রামর বিশিষ্ট মুরব্বি, আর ওই দেখউক্কা একলা বাঁশ দিয়া, বাঁশ ফাতাই হইরা উড়াইয়া বাদে ওই দেখউক্কা কিতা কিতা দেখাইরা, ফেস দেখাইরা না। মাতো। লগ্গির মাথাত বইছি আমরা। মাছ আননি, মাছ আননি, বাইচল না, আমরারে মারাইলি ভাই আছে। ও পয়লা কেউ নি। আসলে সব মানষে মাররা, আমি একটা জিনিস বুঝতাম পারি না, এক জালর উপরে আরক জাল, ইলা মাছ আইবো কিলা? একটু দাঁড়ায় তুলো, ওই দেখো ভাইয়ে পানির মাঝে বিড়ি খাইরা। ইয়া আল্লাহ, ইয়া আল্লাহ। মাইকর কান্দাত আইতো আর আপনার। বিড়ি না খাইলে হয় না, না? হ্যাঁ। যেন যাও না বিড়ি। পানির মাঝে বিড়ি খাইরা দেখাইতাম আর মাতাইতাম পারলাম না, আসলে বড় বেশে বো। ওই আমরা মাঝখানো আইমু, আমরা মাঝখানো আইমু। আমরা একটা সেমা একবারে লাইভ দেখমু কান্দা থাকিয়া, যেনে ও দেখাইরাম, দেখাইরাম। অখনকু আমরা নাওয়া আছি, আপনারারে লাইভ দেখাইমু আসলে। একটা সেম ফুটকি দিবায়। রুশে মাইকর এরা খালি ফোন দেখে না। একটা ফোন কইরা খোঁচাই, টোটালি ফোন না দেখে। আমরা অখনকু একবারে লাইভ একটা সেমা দেওয়া দেখাইমু, ইনশাআল্লাহ। মাছ যাইতো না। ভাই সাহেব, জালো মাছ বার করছো না নি? ইখান বাক্কা মুটা জাল। অখনকু আসলে একবারে আমরা লাইভ দেখাইলিমু যেনে কিলা অখনকু সেমা দেইন। ইটার নাম সেমা না নি ভাই সাহেব? সেমা দেইন। কেউ মাছ দেখাইন না, সকলে মাছ। Eight pack. ও জাল ফালানিটা একটু দেখাও চাই, জাল ফালানিটা। ওই দেখো, সেমা কিরা দিরা। সো, এলে, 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 না, একটু বইয়া ছিলাম। আমরারে আসলে কমেন্ট করিয়া জানাইবায়নি, ই গাঙ্গো আর কে কে মাছ দেখছইন, জানাইবায়নি যেনে কেরা কেরা মাছ দেখছইন কমেন্টর মাধ্যমে। আসলে কমেন্ট নিমু ইনশাল্লাহ। জানাইবায়নি যেনে ই গাঙ্গর মাঝে কেরা কেরা মাছ ধরছইন। ছাড়ি দিতাম নি? দিরাম, দিরাম। ইয়াল্লা। ই কোনটা? ও বাবা, একটা সেকেন্ড। না, ছিড়তাম না। গেছে কি? তো, ও দেখরা, দুই ভাই থাকি বাইয়া যাইরা, আর জাল, সারা জাল সারা নি রো। ও, ফাও দি ধরছো খালি। ও আচ্ছা, আমি কই জাল ছাড়িছইন, আসলে ফাও দি ধরছইন। আচ্ছা। আচ্ছা, মাসুম ভাই, আমরার লাইভ দেখরা নি? কিতা ব্যস্ত আছলা? আচ্ছা। অখন তো আইতা পারছইন না, তাইন লাইভর মাধ্যমে কইতা চাইরা আর কি। সো, জানাইবা যেনে কে কুন জাগা থাকি দেখরা আর ই গাঙ্গো, ই বিলর মাঝে কে কে মাছ মারছইন। আমরারে কমেন্ট করিয়া জানাইবা। খুব বেশি রইদ, আসলে খুব একটা এলোমেলো পরিস্থিতি। যেনে, সকল মাছ মারার দ্বন্দ্ব, কেউ মাতার দ্বন্দ্ব না, ইভেন একজন মুরব্বী চাচাও নাই যেনে মাততাম, আওয়ার সম্পর্কে জানতাম। সকলর একই অবস্থা, কিলা মাছ ধরতা, কিলা মাছ ক্যাচ করতা। জেদ্দা থাকি দেখরাম, মনে অনেক কষ্ট, আইতা পারলাম না। আচ্ছা ভাই, thank you. Jeddah থাকি দেখরা। আমরা কেউ কইবায় নি যেনে ই জাগাত কুনান থাকি কেউ কুন জাগাত মাছ মারছইন নি, যেনে আমরা এলাকার অথবা ই আওরর চাইরো পাশে গ্রাম আছে। সো, ই আওরো ইকানো মাছ মারছইন নি, একটু কমেন্ট করিয়া জানাইবায় নি যেনে। তো আমরা বুঝলাম আর কি, আমরা এলাকার মানুষ আমরার লগে আছইন। সো, দেশ দেশর বাইরে যে যেখান থাকি দেখরা, please like, share দিয়া আমরার লগে থাকবা। আমরা চেষ্টা করমু দেখাইতাম যতটুকু সম্ভব হয় রইদর মাঝে, ইনশাআল্লাহ। সকালে তো হেভি মাছ। এবলা খালি বাগড়া। এখন মাছ কমছে। এখন খুব বাইট্টো লই গেছে। আসলে দিন দিন খুব বেশি আইছে নি মাছ। আচ্ছা, আচ্ছা। মানষে তো মাররা সারাদিন ধরি। ও, আমরা আসলে এমন এক পরিস্থিতি, কেউরে মাতাইতে পারতাম না, যে নাও আছি, ও নাও। কেউ কেউর লাগি উবাইতা না। ইখানো নৌকা বাইচর লাখান কম্পিটিশন নাকি। একটা জালর করে দিয়া আরেকটা জাল। আচ্ছা, একটা জালর করে দিয়া আরেকটা জাল ফাতাইলে মাছ কিলা আয়? কিন্তু লড়তাম পারলাম না। মাছ দিলে হলো, মাছ তো উজান না নি। বুঝছি, মাছে উজারতে আরো নিচে দি তুকে দর লাগিব আরো বেশি আইল। বুঝছি, বুঝছি। ইয়া, এই কি জাত রইদ বাস না। ওই, ওই, দেখা যার। বোতল দিয়া মাছ মারইন। হাতরানি লাগে না, বোতলে কাম করলো, বোতলে। তো লাইভে কোনো সমস্যা হইব নি ফোন করলে? হ্যাঁ? দেখি তো, শেলমর ফোনটা দেখি, একটা ফোন করিয়া কই যাই। তারেক। তারেকর নম্বর আছে? ইয়াত মাছ ধরইন। বাউশ, কার্ফু, সকল জাতে মাছ। ও অখনকু দেখতা পারবা লাইভ, আমরা যেখানো আছি, অকটার মাছ। ইয়াল্লা, যায়গি দেখি বারা ভাই। ওহো, ইগু বড় মাছর জাল, এর লাগি ছোট আইতো নায়, যে কিছু আইলে বড় আইবো। ওই দেখউক্কা, আসলে মাছটা আইছে, মাছর অখনকু কম। আমি আপনারে সুযোগ দিতাম নি কুনু লাখান পড়িয়া। কত মিনিট অইছে লাইভ? লাইভ কত মিনিট অইছে? কত মিনিট সময় লাগে? এই, তোমরা উতার জাল। ও ভাই, উঠবার সময় মাতে। তোমরা ইনো জাল বাইও না, ইনো উতার জাল খোলা করি অই গেছে। তোমরা উতার জাল লইয়া উঠে গেছে, তোমরা জাল ছাড়িও না, না করলাম। ও, দেখিও রে ভাই, অ্যাক্সিডেন্ট করাইলিবা। ও, গুত আইছে মাছ। মাছ এবলা ফাতলি গেছে না নি? আপনার একটা এক্সপিরিয়েন্স কইবায় নি, কেমন মাছ আয়, যেবলা সর্বোচ্চ মাছ আয় জালর ভিতরে? মাছ অবশ্য অইছে সুন্দর মাছ অয়। সকালে ইতা যে বাগড়ি যেনে, বা যে গন্যা, ইতা এক টানে 25-30টা, ওলা 40টা অয়। 25-30টা, 40টা। ও যে কলই যেনে, পাঁচ টানে কলই পড়ছি, ও কলই। ও কলই। হয়। মাশাআল্লাহ। আসলে আমি হুনছি মাছ ধরা অর, আমি সকালে আমার তো বিল্ডিংও কাম চলে, বারইতাম পারলাম না। ওকে কই না দেখাইলে ভিউয়ার্স অকলরে। এক উছিলায় তারার লগে মাতলাম, দেখা করলাম, মানে খুব খুশি লাগে। আমরা সিলেট টু লন্ডনর ভিউয়ার্স অকলে চাইন যে ইলা জিনিস দেখতা যারা দেশর বাইরে আছে। তো যে যেখান থাকি দেখরা একটু কমেন্ট করি কইবা। এখন পর্যন্ত কেউ কইলা না যেনে ই জাগাত কেউ মাছ মারছইন নি, একজনও নাই নি যেনে কেউ মারছইন মাছ। আমরারে জানাইবা। আর ও অখনকু আমরা আরো দুই একজনর লগে সাক্ষাৎকার লইয়া আমরা লাইভ এন্ড করমু। তো আপনারা বালা লাগে নি কমেন্ট করি কইবা। অনকে যদি বালা লাগে না, তে তো আমরা দেখাইয়া লাভ নাই। একটু কমেন্ট করিয়া জানাউক্কা, আর কে কুন জাগা থাকি দেখরা কইবা, আমরা অনকে কমেন্ট নিমু ইনশাআল্লাহ। আব্বায় আমারে কইছইন কমেন্ট করিয়া একটা মাছ ধরিয়া দেখাইতাম, একটা তো ধরাও লাগবো যে সাল্লাহ। বড় মাছ আছে, দিলাইতে পারি। ও, মাছ। এবলা আর নানি মাছ বেশি? আব্দুল লতিফ ভাই কইরা মারছে। মারছইন, আচ্ছা, তো আব্দুল লতিফ ভাই ইখানো মারছইন মনে। মাশাআল্লাহ, আল মামুন ভাই, আপনেও মাছ মারছইন ইখানো কইরা। কিতা রে, বালা নি? খালি মাছ আর মাছ। খালি মাছ আর মাছ। তোমরা নাই নিবা? না, তাহলে নম রন্ত নে। যাও। খালি বুলে মাছ আর মাছ। কিছু পাতলিছে। ওই দেখো কবুতরর কাম। বোতল দিয়া ও বর দিরা, ও ভাইয়ে বর দিয়া চলাইয়া যাইবা। কিছু মারছো নি আলামিন? মোটামুটি। মইনুল গুতারে নু জ্বলাইলি রে। এবারে তোর নু ছাত্তি আছিল বে। ও ছাত্তি টাঙ্গা। আবার নি কেউ দিবা, আমরা দিলেই চাই নি। কিবা কেউ যায় না নি, ও ডালা পর্যন্ত নামে। আমরা আইলে আইলে যাইমু, ভাই সাহেব। আচ্ছা, যাও, যাইবো নি। জাগার নাম কি? ই জাগার নামটা কিতা কইবা নি? এ ডালা। ডালা। খৈবরখালী ডালা। খৈবরখালী ডালা। লরি টঙ্কার। খালি কেনে নামকরণ হইছে? খালি খৈবর আছিল। আচ্ছা, ও চাচারে মাতাইবার লাগি বহুত জোর চেষ্টা করলাম, একবার নিবানি হইছে কষ্ট করি। না, আপনারে মাতানিও লাগবো। আপনারে না মাতাই হইতো না, আপনারে মাতাই আমরা লাইভে কিতারও। ইনো কিতা? জাল টান? জাল টানরাম। তোমার হাতে জাল নি? জি, অয়। ওই তো কত না যাবো, কষ্ট লাগে নি? জি, কষ্ট হইব তো, মাছ মারছি তো কষ্ট হইব। মাছ মারা বড় কথা না, মাছ হইলে শখ হইলে বড়। শখ বড়, শখ বড়। ও তাইনে মাতা। আমরা দিলাই ভাইসাব, ও তাইনে মাতাইলাই, মাতাই আমরা যাই। ও, আচ্ছা। না, না, তে আর আমরা উঠি যাই। তে আমরা উঠি যাই ভাই। ও দেখউক্কা, আমি আগে লামি যাই। ভাইসাব, আপনারারে কষ্ট বেশি দিলাইলাম। ইন্না লিল্লাহি। এত বড় বেঅবস্থার। আসলে আজকে লাইভ দেখানি সর্বোচ্চ কষ্টর, ভিজিয়া টিজিয়া ফেকে উকে নাই। কেমন মাছ ধরছো ভাই? আলহামদুলিল্লাহ ভাই। কিলা লাগের ই রোদির মাঝে? ভালা লাগের মনো করো, শখে শখে মাছও আর উঠেরও, আমরা মাররামও। মাছ আইলে কিতা বেশি মজা লাগে নি? মাছ আইলে খুব ভালা লাগে। দুই কলই ফাটাইছো নি ভাই? ও ভাই, কল্লা তুল্লা করো শোনা। কিতা করতায়? কলই ফাটাইছো, আচ্ছা, শরমাইও না। ও, কিতা? দুই কলই ফাটাইছি। দুই কলই ফাটাইছি। ও, বেচারায়। আমরা বড় কলইয়ে দুই কলই ফাটাইছি, চাইরটা কার্পু, এরপরে দুইটা খাইলারা বাগড়ি মারছি। কোন সময় স্টার্ট করছিলা মারা? সকাল 6টায় উঠে। আমি শুনলাম সকালে বুলে খুব বেশি মাছ আইছে। জি, খুব ভালা মাছ আইছে। ও, বুঝছি। ইটা তো খাম যা লইবার সকালে লইলিছে। জি, সকালে খুব ভালা, কিন্তু এখন দূরান্ত থাকি আইছইন নি মানুষ? কোন জাগা থাকি আইছইন? জি, আইছইন, মানুষ আইছইন। উত্তর গড়ুই তনে আইছইন, যোগেননগর তনে আইছইন, দূরই তনে আইছইন। আর বিশ্বনাথিও মানুষ দেখলাম। জি, আছে। বাইরা থাকি আইছইন। জি, জি। রশিদপুর তনে আইছইন। রশিদপুর থাকি আইছইন। জি। আরো মাছ মরবো নি না আজকে মরিয়া শেষ? জি না, ইলা মরে। রইদ দিলে দুই দিন আছে পরেও মরে। আচ্ছা, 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 ঠিক আছে। এমনও আছে প্রতিদিনও মরে। বুঝতাম পারছি। ওকে, thank you very much. Okay, welcome. কই রৌটা দেখাইলাও। ওনো আছে। আমরার একটু তো উপরে তুলিয়া দিয়াও না, নে না, মাছ মারাত খালি। একটু কষ্ট। দেখি, দেখি কিতা মারছেন। ও জালা শিয়াল মামা দিয়া। ও দিয়া। ও দেখিলা। ও, ওগু আমি মারছি। কার্পু মাছ। ই তো লাল কার্পু। ইলা আর কতটা মারছো? না, ইটা ও একটু মারছি। একটু কত অইছে আইছইন? আপনার বাড়ি তো কান্দা? ওই যার বা সকাল 10টাত। সকাল 10টার সময়। ইটা মারিল দিন ভাই সাহেব। ওই একটা মাছ দেখাইতাম পারছি আসলে ভাগ্য গুণে। ইটা তো সকলে মাছ হাইড করিলাইন, লুকাইলাইন, লুকাইয়া তৈরা কইন। আর বাড়িত ফাটাইলাইন। ই রোদির মাঝে মাছ থাকলে মাছ আর এমনি হুটকি অইযিবো, খাওয়া লাগতো না। অনো পাইলিছি আমরা চাচারে। ও ভাই, ও ভাই, ও চাচা। এ বড় মাছ এটা লিয়া, নিয়া আইয়া। সকালে আইরো। আসসালামু আলাইকুম চাচা। আসসালামু আলাইকুম। ভালা আছইন নি? ভালা ভাই। আপনে দেখলাম, ও পানির ভিতরে থাকিয়া বিড়ি বিড়ি খাইরা। ও বিড়ি না খাইতো না ভাই, আমরা আইছি তো ফজরর টাইমে। বুঝছি। খাওয়া দাওয়া করছইন নি? খাওয়া দাওয়া করছি, ইটা খানি উনি লগে আনিছিল। কোন জাগা থাকি আইছইন? আমরা আইছি গড়গড়ি, পূর্ব গড়গড়ি থাকি। পূর্ব গড়গড়ি, ও আস্তা বিয়ান ধরি মাছ মাররা, ই অত মাছ কারে খাওয়াইতা? মারে খাওয়াইয়া, মাছ খাওয়াইলাম বেটিন্তরে। বেটিন্তরে বলতে কতজন নি বেটি? বেটিন্তরে একজন, বউ আমার একজন। আরো ভাই বুড়িতা আছইন জানি, বাতুল মা আছইন। দেরি নাই। দেরি নাই রে ভাই, ও এরা ও। ওই একজনই। ওই। তো বুঝছি একজনর লাগি অত মাছ কেনে মারাইন যে? মারলাম তো ফুটকি উটকি দিলাম ভাই, আর অনেক শখে দেন না তো। বুঝছি, বুঝছি। নয়া মাছ উঠছে আইয়া, যখন বুঝা যায় না মারা লাগবো। কেমন মাছ মারছইন যে সারাদিন ধরি? সারা মারছি ভাই, এক দুইবার অইবো। এক দুইবার? দুইবার মাছ মারছি। দুইবার কিতা কিতা ইনো ভিতরে আছে? ইটার ভিতরে আছে, কার্পু আছে, এর বাদে গইন্যা আছে, পুটি আছে। সকল জাতের? সকল জাতেও আছে ভাই, টেংরাও আছে। সকল জাতের। আজকের মাছ দুইবার? আজকে খালি দুইবার মারছি। সে তো দুইবার মারলে আপনে কয়টার সময় স্টার্ট করছিলা? সকাল 6টার সময়। 6টার সময়? 6টার সময়। ওকে। জানতাম পারমু নি যেনে ই জাগার নামটা কিতা? ই জাগার নাম খয়বরখালী। খয়বরখালী। জি। খয়বরখালী কেনে কওয়া অইছে? ইখান খয়বর আছিল নি? খয়বরখালী, ও ভাই, খয়বর আছিল, আর বাইঙ্গা লইয়া আইছে, এক ফাউয়া করি। এর বাদে খয়বরখালীটা করি। অত মাছ ইতা আয় কই থাকি? ইতা তো জামাইখাটা তো না ইয়া উঠের। আচ্ছা, আচ্ছা। তো ই আওরর নাম জামাইখাটা? জামাইখাটা। সামনে আওরর নাম চালদনি? চালদনি। দুইটার মুখ এখান অইছে? এখানোর মুখ অইছে। ওকে, thank you চাচা। আপনার নামটা কিতা কইবা? আমার নাম আনসার মিয়া। আনসার মিয়া। মোহাম্মদ আনসার মিয়া। মোহাম্মদ আনসার মিয়া। জি, জি। আর করেদি কিচ্ছু নাই? জি না, করেদি আর নাই। খালি আগেদি। খালি আগে। খালি আগেদি মোহাম্মদ আনসার মিয়া ভাইসাবর নাম। ভাইসাবর লাগি সকলে দোয়া করবা। খুব, খুব কষ্ট কররা। তো চাচা দেখরাম তিনটা বোতল লইয়া আইরা, চাচারে মাতাইলাই। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। তিন বোতলর কাম কিতা বা? তিন বোতল, দুইজনে নু মারি মাছ, বাটা দিয়া। বাটা দিলে বোতল দি কিতা করইন? বোতল দিয়া তো বগলো লইয়া আর বাটা দিয়া। বেলুমর কাম করাইন বোতল দিয়া। বুঝছি চাচা। কয়টা তাই মাছ মাররা? না, আইতে 12টা 1টার সময়। 12টা 1টা অইলে তো বাক্কা 2-3 ঘন্টা। অত মাছ কার লাগি মারইন বা? অত মাছ তো মারি আমার লাগিউ। ওই একলা নিজে খাইবা নি? একলা খাইতাম না, ঘরো ফ্যামিলিও খাইবা। চাচি উচি খাওয়াইতা নাই? হয়, হয়। না, দিতা না চাচিরে, আমার তো না, না। হ্যাঁ? বিরান করি দিবা? হয়। চাচা নিজে বিরান করি দিবা চাচিরে। ওকে চাচা, thank you. আমরা লাইভ এন্ড করি লাইরাম আসলে, ভিউয়ার্স সকল। অনেক অনেক ধন্যবাদ আমরার লগে থাকার লাগি অত সময়। আর খুব বেশি রইদ, আসলে সকালে আইলে হয়তো আপনারারে দেখাইতা পারলাম না যেনে মাছ। আর ইটা তো আপনারা ডেফিনেটলি বুঝরা যেনে ইখানো খুব বেশি মাছ মরে, এর লাগি সকল মানুষে মাছ মাররা। ও আলামিন।